기도 하고 이런 것 때문에 약간 이질감이 느껴져요. 근데 항상 회계가 먼저 된 다음에 세무 조정이 나중에 이루어지죠. 그러니까 우리는 이 방법도 알아야 되고 이 방법도 알아줘야 되기는 해요. 왜냐면 외부 검사를 왔어요. 회계사들이 왜 이거 안 했냐? 나 몰라. 근데 경력이 엄청 오래됐어. 그러면 이제 상대방은 경력도 오래됐다라고 들었는데 이거 모르면 어떡하지? 그렇기 때문에 두 가지 방법을 다 알고 있어줘야 돼. 회계사들한테 지적받으면 되게 기분 나빠요. 그리고 이제 그런 붕괴를 또 가르쳐 주거든요. 이거 붕괴 추가해야 되는. 기분 별로 좋지 않아. 재물을 출자 전환하는 경우 있습니다. 이런 거죠. 또 이것도 붕괴를 생각해 보죠. 채무법인이 출자 전환으로 주식을 발행하는 경우 돈을 못 갚았어요. 외상매입금을 줘야 되는데 못 갚았어. 근데 이걸 주식을 발행을 했네요. 그죠? 그러면은 이 주식을 채무를 여기는 채무지만 상대방은 외상매입금 여기 상대방은 외상매출금으로 잡혀 있고 채권자잖아요. 채권자. 그러면 차변에 외상매입금 없어지고 대변에 자본금이 생기죠. 자본금. 근데 액면가액이 있죠. 액면가액. 주식은 항상 액면가액으로 자본금을 계상을 해줘야 돼요. 주식 한 주당 1,000원짜리가 있었어요. 근데 1,000주를 발행을 했어요. 1,000주. 이거에 대해서 1,000주를 발행을 한 거예요. 100만 원밖에 안 되네? 너무 적나? 만주라고 합시다. 만주. 1,000만 원이죠. 근데 여기 외상매입금 갚아야 될 게 5천만 원이 있었어. 근데 내가 주식 1,000주를 줄 테니까 나 이거 이렇게 하자 해가지고 그러면은 5천만 원이 돈으로 들어온 것과 동일하죠. 근데 자본금은 1,000만 원만 올려줘야 돼요. 그죠? 그럼 4천만 원의 차익이 생기잖아요. 이 차익에 대해서 주식 발행 초과금이라고 하는 거죠. 근데 일반적인 경우는 주식 발행 초과금이라고 하는데 요거는 채무 면제익으로 본다라고 합니다. 그러니까 일반적으로 주식을 유상증자 해가지고 우리가 보통 액면가액으로 주식 발행하는 걸 많이 봐서 그렇지만 회사 가치가 높으면 내가 이거 1,000만 원짜리 주식을 1,000만 원에 팔겠어요? 안 팔죠. 높은 가격에 판단 말이에요. 그래도 이 회사가 가치가 있다라고 하면 투자를 한단 말이죠. 어쨌든 자본금은 액면가액으로 계상을 해줘야 되는데 그 나머지는 주식 발행 초과금이 돼요. 근데 이 경우는 같은 4천만 원이지만 얘는 돈을 실질적으로 주고 주식 발행했고 얘는 채무 면제가 된 거잖아요. 주식 발행 초과금은 계정 과목이 자본 계정이에요. 자본에 대해서는 아까는 과세하지 않는다라고 했죠. 근데 채무 면제액으로 되게 되면 아까 2월 결손금이 보전하지 않는 거에 대해서는 과세를 할 거거든요. 그러니까 이런 경우는 채무 면제액으로 보겠다. 다르죠? 채무를 조기 상환하는 경우 빨리 갚았대요. 빨리 갚은 거에 대해서 이제 100만 원을 갚아야 되는데 90만 원을 갚은 거죠. 10만 원 남았잖아요. 이거 그냥 면제해 주겠다는 거죠. 그러면 요거는 2월 결손 보전한 게 아니잖아요. 그러니까 보전한 게 아니면 입금에 그냥 산입한다.
주주가 배당금 청구권을 포기한 경우, 주주가 돈을 받을 수 있는 권리가 있는데 이걸 안 받겠대요. 회사는 땡큐죠. 근데 이거를 우리가 생각해보면 그 주주명부에 주주 구성이 되어 있어요. 그때 원래 배당은 균등하게 배당을 해줘야 되거든요. 자기 주식 비율에 만큼 1,000만 원을 배당을 하기로 결정을 했어요. 그러면 누구는 40%, 누구는 30%, 20%, 10% 갖고 있다라고 하면 400만 원, 300만 원, 200만 원, 100만 원을 각각 가져가야 되는데 그렇게 배당을 하기로 했어요. 근데 이 중에 한 명이 100만 원짜리 갖고 있는 애가 나는 그럴 일은 있으면 안 되겠, 없을 수 있겠지만 포기해야겠다. 이미 근데 배당 처분을 했죠. 그리고 우리는 미지급 배당금을 또 회계 처리를 다 해놨단 말이에요. 미지급 배당금이라는 거는 배당이 현금으로 나가야 되는데, 보통 예금 나가야 되는데, 그게 안 나가면 계속 미지급 배당금 남아있겠죠. 나 포기하겠다. 그럼 미지급 배당금 없어지는 거잖아요. 없어지는 붕괴를 차변 미지급 배당금 대변. 그때 이제 이것도 이제 채무 면제이익으로 하는 거죠. 이익으로. 그래서 다 여기 보면은 2월 결손금 보전에 충당된 금액은 제외한다. 2월 결손금이 있는 경우는 안 하고요. 계속 이익이 나는 회사들은 그냥 더 법인세 내라 이거죠. 근데 균등 배당을 해야 되지만 아예 처음부터 차등 배당이 되는 경우도 있어요. 그때는 미지급 배당, 예를 들어서 대주주, 완전 최고 주주 있잖아요. 그 사람 40% 갖고 있는 사람이 자기만 배당을 받겠다. 그래서 400만 원만 미지급 배당금 해놨으면 미지급 배당금 해놓은 게 없죠. 그 사람만 배당해주면 되니까. 그래서 그때는 채무 면제액이 생성이 되지 않는데 어쨌든 처음에 처분을 배당을 하기로 했는데 배당받는 사람이 안 받겠다라고 할 때 그때 채무 면제액이 생깁니다. 제가 이제 자산 부채는 손익계산서의 계정 과목은 단기 딱 끝나고 다음 연도에 보여주는 거는 전년도의 실적을 보여주는 표예요. 재무상태표는 그게 0이 될 때까지는 계속 2월이 되죠. 그러니까 이런 걸 보면 항상 0을 만든다 생각하시고 회계처리를 생각을 해보시면 이게 어떤 그림을 재무상태표에 보여주겠구나 그거를 상상을 해보셔야 돼요. 항상. 채무의 소멸로 인한 부채의 감소액 그런 거죠. 소멸시효라는 말 많이 들어봤잖아요. 대손에서 소멸시효라는 말이 많이 나오는데 대손은 채권자가 포기를 하거나 이제 못 받거나 했을 때 대손이라는 표현을 하고 그 상대방이 채무자가 있을 거잖아요. 그 채무자는 이제 돈을 안 주게 되었다라고 했을 때 이제 그때 아무런 소멸시효 완성, 그러니까 일정 기간이 지난 다음에 안 줘도 되는 돈들 그런 것들이 이제 여기 소멸시효가 완성되어 반대급부 없이 채무가 소멸되는 것을 말한다라고 하는데 우리가 외상매출금에 대해서 못 받은 돈에 대한 대손만 많이 생각을 했지 외상매입금이나 미지급금 안 줘도 되는 돈에 대해서 크게 생각을 안 한단 말이죠. 그 채무 면제이익이라는 거에 대해서 크게 생각을 하지 않는단 말이죠. 왜냐면 또 이익이니까 법인세를 내게 되는 거잖아요. 대손상각비 대손금으로 하게 되면 이제 법인세를 줄여주는 효과를 내는 거지만 채무 면제이익은 법인세를 더 추가적으로 내야 되니까 안 해요. 많이들 안 해. 그냥 근데
채권 채무 리스트를 내가 결산 볼 때는 받으라고 하거든요. 그러면은 그때 봤을 때 그 업체가 외상매입금이 없다. 그럼 채무 면제액을 해줘야 되죠. 없으면. 근데 그 회계 처리를 많이들 안 하고 있어요. 법인세를 추가적으로 내야 되니까. 그래서 이것도 쌍방이죠. 이쪽은 대손이고 이쪽은 채무 면제액으로 하는 거고. 우리는 회계하는 사람들은 양쪽을 다 항상 겪을 수 있기 때문에 양쪽에 대한 회계 처리를 알고 있어야 됩니다. 밑에 거는 그냥 관련세는 넘어갈 거예요. 은행에 대한 얘기여서. 채무 면제액의 귀속 시기. 귀속이 중요하죠. 귀속이. 그 귀속이라는 거 얘기할 때 원천세 신고에 그런 거 많이 있잖아요. 귀속, 지급, 신고. 당월 귀속, 당월 지급이 원천세 신고하기 가장 편하죠. 근데 당월 귀속, 이월 지급 했을 때는 신고월이 달라져 버리지. 근데 귀속이라는 명칭을 그게 정확히 알아야 되는 게 10월달 급여인데 1월달에 지급할 수도 있죠. 근데 원천세 신고 자체는 지급월에 신고하게끔 되어 있어요. 뭐 예를 들어서. 그래서 이게 이제 확정된 날이 속하는 사업연도. 지금 원천세 신고에 대해서 그 귀속하고 지급이 딱 우리는 명확하게 알고 있으니까 그걸 예로 들어서 설명을 했었는데, 여기 당해 채무 면제액이 확정된 날이 속하는 사업연도. 너 내 돈 갚지만 안 갚아도 돼 라고 이제 확정된 날이 있을 거잖아요. 그게 실은 2018년도 뭐 얘기는 2019년도 12월에 얘기가 됐지만 실제 확정이 된 거는 2020년도 1월이 될 수 있죠. 이때 채무 면제 이익으로 잡는다. 그래서 확정된 날이 속하는 사업연도를 귀속 시기로 합니다. 여기 이제 송금산입액 중 환입액 되어 있어요. 송금산입 반축. 송금에 산입한 금액 중 환입된 금액은 순자산을 증가시키는 입금에 해당한다. 비용으로 넣었는데 나중에 뭔가 환급이 됐어. 그러면은 그때 비용으로 넣어서 당기순이익 줄여서 범죄 적게 냈잖아요. 이번엔 환급이 됐어. 근데 그때 당시에는 환급이 될지 말지 뭐 모르잖아요. 어쩔 줄 모르는 거. 그래서 그때 비용 처리가 됐으면, 송금으로 확정이 됐으면 이번에 환급 받았을 때는 입금으로 확정을 한다. 근데 그때 비용으로 인정받지 못했다, 송금 불산입 됐다, 이번에 환급됐어도 입금 산입시키지 않아요. 그러니까 비용으로 넣었으면 수익으로 잡아주고 입금으로 잡아주고, 비용으로 안 넣었으면 또 입금으로 안 잡아요. 그래서 그 얘기예요. 여기 환입에 자세히 보면 앞으로도 계속 그런 것들이 나와요. 자본거래로 인해 특수관계인으로부터 분여받은 이익. 그러니까 특수관계인이 자기 이익을 나눠준 거죠. 그러니까 특수관계에 있는 개인 주주로부터 분여받은 이익도 입금에 산입해야 된다. 그러니까 이거를 또 규정해 놓는 이유가 이런 게 없으면 편법을 막 쓴단 말이에요. 그러니까 계속 처음에는 절세 방법이라고 해가지고 법에서 규정해 놓지 않는 거 찾아가지고 이렇게 해놓으면 그때 당시엔 절세예요. 왜냐면 규정되어 있지 않았고 합법적으로 이건 절세 방법이 맞으니까. 근데 이게 계속 쓰이다 보면 이게 그대로 두면 안 되는 거죠. 그러니까 계속 매년 세무 조정을, 그러니까 세법 개정을 하는 거죠. 매년 세법 개정 나오잖아요. 뭐 문구 하나 바꿔서. 그런 게 왜 나오냐면 계속 뭐 세무조사를 받는다던가 아니면 조세 불복을 한다던가 했을 때 너희 회사는 이런 것 때문에 이거는 해당 사항이 없어 라고 했는데 규정을 찾아보고
그러니까 능력 있는 세무사나 뭐 회계사나 이런 사람들이 규정을 다 찾아봐가지고 세무서에서 대응을 못하는 거죠. 국세청에서. 얘네들 말이 맞거든. 근데 이런 게 판례가 딱 생기고 나면 이런 거 판례 한번 생기면 계속 그걸 따라간단 말이에요. 알죠? 우리 맨날 판례를 찾아보라 그래. 그러니까 그런 일들이 많아지면 아 이거 이대로 둬서는 안 되겠네 해서 헌법에 위배되지 않는다라고 하면은 이제 개정을 하는 거죠. 근데 너무 법이 엄청 많아요. 위배되는 것들이 있어요. 그러니까 뭐 심판 청구도 하는 거고 하다 보면은 헌법에도 안 맞고 하는 것들은 또 다 승소도 하고. 그래서 법이 되게 막 꼬여 있잖아요. 이 법 저 법 다 연결이 돼 있단 말이죠. 세법만 있는 게 아니라 나중에 보면 상법도 봐야 되고 민법도 봐야 되는 경우 있고. 그래서 이제 대손 그쪽에서 보면 상법상 뭐 어음법상 어쩌고 우리 그런 거 나오면 이제 머리 아프고 지금 법인세법도 몰라 죽겠는 모습. 그러니까 그거 나오면 앞쪽은 잘 안 보게 돼. 앞쪽은 안 보게 되고 뒤쪽만 막 보게 돼요. 어음법상, 상법상, 민법상 요 부분은 안 보고 뒤에만 봐. 나하고 상관이 없는 법이라고 생각을 하니까. 나만 그래요? 나 옛날에 그 대손이 너무 어려운 거예요. 대손 지금도 어려운데, 근데 나만 그렇게 생각해요. 대부분의 사람들 대손 어렵게 생각해요. 거기에 법의 종류가 너무 많이 나열이 되어 있으니까 더 그렇게 느껴지는 것 같아요. 그래서 어쨌든 그래서 세법 개정이 됩니다. 그래서 처음엔 절세 방법이었지만 나중에 세법 개정이 된 이후에는 불법이 되는 거죠. 그걸 계속 했을 때는. 처음에는 또 어떤 거는 절세 방법을 찾아서 편법을 했는데 이게 나중에는 세법 개정이 돼가지고 뭐 이렇게 보면은 그죠? 탈세가 되는 거죠. 처음엔 절세로 시작했는데 나중에는 이제 탈세가 되는 것들이 있어요. 특수관계인 개인으로부터 저가 매입한 유가증권 시가의 차익. 그러니까 뭔가 특수관계랑 그 싸게 뭐 사고 팔고 하는 거는 누군가한테 이익을 준 것과 동일하잖아요. 그러니까 그런 거는 다 입금에 산입한다. 네, 그 다음에 간접 외국 납부세액 여기 1105페이지인데 간접 외국 납부세액이 있어요. 이거는 뒤에 저기 뭐 제4편 3장 2절 1에 외국납부 공제에서 더 자세하게 나와요. 내가 이거 옛날에 잘 모르는데 회사에서 자기네 외국 어떤 법인에다가 부가가치세를 냈대요. 근데 내가 알고 있는 거는 조세조약을 맺은 뭐 양국이 있다. 그러면 뭐 세액공제를 받을 수 있다. 그거까지만 아는 거예요. 근데 나라가 다 지정이 돼 있어요. 근데 나라 어느 나라인지는 모르겠지만 아무튼 그 나라는 된다라고 해가지고 했는데 안 되는 것들이 있어요. 또 이런 것들은 또 한도가 있어요. 내가 1,000만 원을 부가세를 다른 나라에 냈다라고 해가지고 여기서 공제를 받을 수가 없는 거죠. 그리고 또 한도가 있어요. 1,000만 원을 냈어도 1,000만 원을 다 공제해주지 않아요. 한도가 있는데 그걸 이제 모르니까 그냥 했던 것 같아요. 그냥 납부한 대로 한도가 오고. 근데 여기 책에 한도가 있는 거죠. 왜 옛날에 몇 년 전에. 그러니까 나 지나온 세월이 많잖아요. 나 실수 엄청 많이 했겠죠. 근데 이제 그때 당시는 그게 실수인지 모르고 잘했는데 공부하다 보면 이제 옛날 생각들이 막 나는 거죠. 나 옛날 그렇게 했는데 빨리 5년 지나야 되는데. 근데 나는 이제 2017년까지 했구나. 2년밖에 안 지났네.
그래서 이게 항상 리스크가 있어요. 모든 다. 내가 이 세무를 다 알지 않는 이상은 리스크 항상 갖고 일을 하고 있기 때문에 제일 빠른 방법은 공부를 하는 것밖에 없어. 내가 많이 알고 있는 수밖에 없어. 이런 것들은 세무사가 모르는 세무사도 많이 있을 거거든요. 그러니까 이 책을 봐야죠. 그래서 아무튼 뒤에 나옵니다. 그건 이제 나올 때 세액공제편에서 보시도록 하죠. 이런 일은 빈번하게 있을 수 있어요. 외국 회사들하고 거래를 하는 자회사들이 또 있기도 하고, 그쪽 나라에다가 법인세, 명칭은 법인세가 아니겠죠. 이제 다른 명목의 세금으로 납부한 게 있으면 세액공제 받을 수 있을 수도 있기 때문에 그런 것들은 알아야지 반영을 할 수 있어서 보시게요. 그러니까 단편적인 것만 알면 안 돼요. 진짜 저는 그 거래처에서 그렇게 납부했다라고 해가지고 했는데 실은 맞지 않았다. 거기는 5년 지난 것 같아. 동업기업으로 받은 소득금액. 뭐 이거는 뭐 어쨌든 돈 받았으니까 앞의 경우 네 가지의 경우 해당하지 않으면 이제 다 이익으로 보고 법인세 냅니다. 빈용기기 보증금. 그런 회사들 있잖아요. 맥주 회사나 사이다 만드는 회사나 콜라 만드는 회사나 병 용기 보증금 있잖아요. 그거 다 마트 갖다 주면 받을 수 있는데 우리는 재활용에다 다 버리고 있어요. 옛날에는 다 갖다 줬던 것 같은데 우선 무거우니까 무거워서 어떻게 버리고 있어요? 맥주병? 캔맥주만 먹어요? 병맥주. 캔맥주만 먹긴 하는데 간혹 병맥주가 있을 수 있잖아요. 그거를 재활용통에 넣으면 살짝 아까운 마음도 들어요. 이거 조금만 더 가면은 한 50원, 50원인가 100원인가 그거 받을 수 있는데 여기다 놓게 되면 아파트에는 그 재활용 가져가시는 분들이 있거든요. 그분들이 다 자기네 수익이 돼버리는 거예요. 용기 같은 거는 금액이 좀 크죠. 병당 뭐 100원 이래버리면. 그래서 어쨌든 이거를 제조한 회사들, 그 회사들 있을 거잖아요. 그러니까 맥주 한 병이 2,000원이라고 했을 때 이 2,000원에 100원은 용기값, 1,900원이 이제 물품가액인 거죠. 요거를 회계 처리를 그 회사는 보증금이라고 해서 채무로 잡아놨을 거예요. 당연히 1,900원은 매출가액으로 잡아놓고, 근데 이거를 병이 100병 나갔다고 해서 100병이 다 회수가 되지 않잖아요. 깨지기도 하고 그냥 뭐 어딘가에 뭐 있을 수도 있고. 그러면 이제 이 보증금을 회수가 됐으면 보증금을 줬을 거니까 100원을 다시 돌려줬을 거니까 그런 거는 괜찮은데 부채를 차감을 할 건데 남아있을 거잖아요. 10병이 안 돌아왔다. 그럼 10병에 대한 1,000원이 남아있을 거잖아요. 장부상에. 그러니까 요거를 그 회사에서는 카운팅을 하는 거죠. 그럼 요거는 이제 채무 면제 이익. 그런 얘기예요. 그 다음에 잠깐 쉬었다 할까요?